بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދަކީ ޞަފަރު މަހުން 4 ވަނަ ދުވަސް. އަޅުގަނޑު މިވަގުތު ކުރިއަށް މިގެންދަނީ ޢިލްމީ ޚަޒާނާގެ 315 ވަނަ ޕްރޮގްރާމް. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފާ ސަން ޓީވީ ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. ކޮންމެ ހޯމަ ދުވަހެއްގެ ރޭ. އަދި ޢިލްމީ ޚަޒާނާގެ ޕްރޮގްރާމަކީ އަޅުގަނޑުމެން ޚާއްޞަ މައުޟޫޢުތަކެއް ކަނޑައަޅައިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މިރޭ އަޅުގަނޑުމެން ޚާއްޞަކޮށްލާފައި މައުޟޫޢަކީ ފާއިތުވި ދެ ހަފްތާގެ، ފާއިތުވި ހަފްތާގެ ވެސް އަޅުގަނޑުގެ މައުޟޫޢު އެއީ ރިބާގެ ނުބައިކަން. އަދި ރިބާގެ ނުބައިކަމާ ގުޅޭގޮތުން އަޅުގަނޑު ފާއިތުވި ހަފްތާގެ ހަމަ ވަރަށް ގިނަ ނުކުތާތަކަށް އަޅުގަނޑު ޝޭޚް އަލިއަޅުވާލެއްވި. އެގޮތުން އަދި މި ހަފްތާގެ ހަމަ މި މައުޟޫޢުގަ ކުރިއަށް އިންޝާﷲ ވަޑައިގަންނަވާނެ. މި މައުޟޫޢުގެ އިތުރުން ތިބޭފުޅުންނަށް ނަމާދާ ގުޅޭ ގޮތުން ވެސް ސުވާލު ކުރެއްވޭނެ. އަޅުގަނޑާއެކު މިރޭ ސްޓޫޑިއޯގަ މިއިންނެވީ އައްޝޭޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް. ސުވާލު ކުރަން އެސްއެމްއެސް ކުރައްވާނީ IL ޖެއްސުމަށްފަހު ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފައި ބޭފުޅެއްގެ ނަން ޖައްސަވާނީ. އެއަށްފަހު 27774އަށް އެސްއެމްއެސް ކުރައްވާނެ. ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް އޮތިއްޔާ އަޅުގަނޑުމެންނަށް އެސްއެމްއެސް ޒަރީޢާ ފޮނުވަމުން ގެންދަންވީ. IL ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނީ. އެއަށްފަހު 27774އަށް އެސްއެމްއެސް ކުރައްވާނެ. IL ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނީ. އެއަށްފަހު 27774އަށް އެސްއެމްއެސް ކުރައްވާނެ. ޝޭޚް، މިރޭގެ މައުޟޫޢު ރިބާގެ ނުބައިކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑު މިހާރު ހާމަކުރަން. ޝޭޚް، މިރޭގެ މައުޟޫޢުން ކުރިއަށް ވަޑައިގަންނަވާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން ރިބާގެ ނުބައިކަމުގެ ވާހަކައިން ބައެއް މަޢުލޫމާތުތައް ވާނެ ޙިއްޞާކޮށްފަ. މިރޭ އަޅުގަނޑުމެން އެންމެ ފުރަތަމައިން މި މައުޟޫޢުގަ ބަލާލާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްވެދިޔަ އެންމެހާ އުއްމަތްތަކަށް އަދި އެކަލާނގެ ބާވާލި ހުރިހާ ޝަރީޢަތްތަކެއްގައި ވެސް ރިބާގެ މުޢާމަލާތްތައް ވަނީ ޙަރާމް ކުރައްވާފަ. އެގޮތުން ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔަހޫދީންނަށް ރިބާ ޙަރާމް ކުރެއްވި ކަމުގެ ވާހަކަ ވެސް އެކަލާނގެ ބަޔާން ކުރާފައި. އަދި އެބައިމީހުންނަކީ، ޔަހޫދީންނަކީ ދުނިޔޭގެ ތާރީޚު ދެކިފައިވާ އެންމެ ޙީލަތްތެރި، މަކަރާ ޙީލަތުގެ އަހުލުވެރިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންކަން ޙަރާމް ކުރެއްވުމުން އޭގެ މާނަ ތަފާތު ގޮތްގޮތަށް ބަދަލުކޮށް، ތަފާތު ޙީލަތް ހަދާ، މަކަރު ހަދާގެން އެތަކެތީގެ ބޭނުން ކުރަމުން ދިޔުމުގަ މަޝްހޫރުވެފައިވާ ބައެއް ޔަހޫދީންނަކީ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަން، فبظلم من الذين هادوا حرمنا عليهم طيبات أحلت لهم وبصدهم عن سبيل الله كثيرا وأخذهم الربا وقد نهوا عنه. މިތާނގަ އައިން ﷲ ބާވާލަވާފަ ވަނީ، މި އާޔަތު މިވަނީ އެބައިމީހުން އަނިޔާވެރިވުމުގެ ސަބަބުން، ޔަހޫދީން އަނިޔާވެރިވުމުގެ ސަބަބުން، حرمنا عليهم طيبات أحلت لهم. ތިމަން އިލާހު އެބައިމީހުންނަށް ޙަލާލު ކުރައްވާފަ ހެޔޮ ރަނގަޅު ތަކެތީގެ ތެރެއިން ބައެއް ތަކެތިވެސް އެބައިމީހުންނަށް ތިމަން އިލާހު ޙަރާމް ކުރެއްވި. އެއީ ބައެއްގެ ނޭއްގާނިކަމާ ނުބައިކަން ބޮޑުވެއްޖެ ކަމުގަ ވާނަމަ، އެބައެއްގެ މައްޗަށް އަންނަ ޙުކުމްތައް އެކަލާނގެ ދަތިކުރައްވާ. އަޅުގަނޑުމެން ޔަހޫދީންގެ ސީރަތަށް އެމީހުންގެ ތާރީޚަށް ބަލާލާފި ކަމުގަ ވާނަމަ، މަޝްހޫރު ޙާދިސާއެއް މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުން ގާތުގަ، ޔަހޫދީން ގާތުގަ ވިދާޅުވި ބަސްފުޅު އެއީ، ގެރިއެއް ކަތިލުމަށް އެންގެވުނު ހިނދުގަ، އެމީހުން އެ ގެރީގެ ސިފަޔާ، އޭގެ ކުލަޔާ، އޭގެ ވައްތަރާ މެދުގަ ކުރަމުންދިޔަ ޝަކުވާތައް. އޭގެ ސަބަބުން އެބައިމީހުންނަށް އެ ގެރި ހޯދަން ދަތިކަމެއްކަމުގަ ވެގެން ދިޔަ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގެ ކުރިމަތީގަ ނުކިޔަމަންތެރިކަން ދައްކާ، އެއަށް ފޫކަހާ ހަދާކަމުގަ ވާނަމަ، އެމީހުންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންކަން ދަތިކުރައްވާ. އަދި އެބައިމީހުންނަކީ އަނިޔާވެރި ބައެއްކަމުގަ ވެއްޖެނަމަވެސް، އެކަލާނގެ އެބައިމީހުންގެ މައްޗަށް ކަންކަން ދަތިކުރައްވާ. އެގޮތުން މިތާނގަ ބަޔާން ކުރާފަވަނީ، فبظلم من الذين هادوا. ޔަހޫދީންގެ ތެރެއިން އަނިޔާވެރިވި މީހުންގެ އަނިޔާގެ ސަބަބުން، حرمنا عليهم طيبات أحلت لهم. އެބައިމީހުންނަށް ޙަލާލު ކުރެއްވިގެންވި ބައެއް ޠައްޔިބާތް، ބައެއް ރަނގަޅު ތަކެތިވެސް ތިމަން އިލާހު އެބައިމީހުންނަށް ޙަރާމް ކުރެއްވީމޭ. وبصدهم عن سبيل الله كثيرا. އަދި އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުން މީސްތަކުން ފުރެއްދުމަށްޓަކާ މަސައްކަތް ކުރުމުގެ ސަބަބުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދީނުން މީސްތަކުން ފުރެއްދުމަށްޓަކައި އެބައިމީހުން ކުޅަ ގިނަގުނަ މަސައްކަތްތައް އަދި ޚުދު އެބައިމީހުން އެކަލާނގެ ދީނުން ފުރެދިގެން ދިޔަ ކަމަށްޓަކައި. وأخذهم الربا، އަދި އެބައިމީހުން ރިބާ ނެގި ކަމަށްޓަކައި. وقد نهوا عنه، އެބައިމީހުންނަށް އެކަން ވީ ނަހީ ކުރެވިފައިވާ ކަމެއްކަމުގައި. މާނައަކީ ރިބާ ކެއުން އެއީ އެބައިމީހުން ނަހީ ކުރެއްވި ކަމެއްކަމުގައި ވީ ހިނދުގައި ވެސް އެބައިމީހުން އެ ރިބާގެ މުޢާމަލާތްތައް ކުރަމުން ދިޔަކަން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ. މި ސޫރަތު ނިސާގެ 160، 161. މި އާޔަތުގެ ތަފްސީރުގައި އިބްނު ކަސީރު ރަޙިމަހުﷲ ވިދާޅުވެފައިވަނީ، إن الله قد نهاهم، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ނަހީ ކުރެއްވިއޭ، އެބަހީ ޔަހޫދީން ނަހީ ކުރެއްވިއޭ، عن الربا، ރިބާ ކެއުން. ނަމަވެސް، فتناولوه وأخذوه واحتالوا عليه. އެހެނަސް އެބައިމީހުން އެ ރިބާ އަތުލައިގަތޭ، ރިބާ ހޯދިއޭ، ރިބާގެ ފައިދާ އެބައިމީހުން ނަގަމުން ދިޔައޭ. وأخذوه واحتالوا عليه بأنواع الحيل. އަދި އެ ރިބާގެ މުޢާމަލާތްތައް، ރިބާގެ ފައިދާ ނުވަތަ ރިބާއިން ލިބޭ ބައި ހޯދުމަށްޓަކާ އެ ތަފާތު ޙީލަތްތައް އެމީހުން ހެދިއޭ. ޙީލަތަކީ މި ބޭރުފުށުން ޝަރުޢީ ގޮތުން ކަންކަން ޙަރާން ކުރެވިފައިވާކަން އެނގިހުރުމާ އެކުވެސް، އެ ކަންކަން އެއީ ޙަރާން ކަންކަން ނުވާނެ ފަދަ ގޮތެއްކަމަށް ބޭރުފުށުން ދައްކައިގެން އެކި އެކި ތަފާތު ޙީލަތާއި މަކަރު ހަދައިގެން، އެހެނަސް ޙަޤީޤަތުގަ ރިބަވީ މުޢާމަލާތެއް. މިއަދުވެސް އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނައިން ކުރެވެމުންދާ ކަމެއް މީ. ތަފާތު ޙީލަތްތައް، ތަފާތު ބަހަނާތައް، ތަފާތު ގޮތްގޮތަށް ބޭރުފުށުން ޒީނަތްތެރި ކުރެވޭ، އެހެނަސް ބައެއް މުޢާމަލާތްތަކަކީ ރިބަވީ މުޢާމަލާތް. އެހެންވީމަ، ޔަހޫދީންގެ ވެސް ޢަމަލު ހުރިގޮތް ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ބަޔާން ކުރާފަ ރިބާ ކޭ ބައެއްކަމުގަ ވީ، އެބައިމީހުން ވެފަވަނީ. އަދި މި އާޔަތް ތަފްސީރުގަ މުފައްސިރުން ވިދާޅުވެފަވަނީ އެބައިމީހުންނަކީ ތަފާތު ބާވަތްތަކުގެ ވައްތަރުގެ ޙީލަތްތަކާއި، މަކަރާއި، ޝުބުހާތް އުފައްދައިގެން، واحتالوا عليه بأنواع الحيل وصنوف من الشبه، އަދި ތަފާތު ޝައްކުތަކާ ޝުބުހާތްތައް ކަންކަމުގަ އުފައްދައިގެން، އެކި އެކި ފަލްސަފާތަކާ ވާހަކަތަކަށް ދައްކައިގެން، މީސްތަކުން މުދާ، وأكلوا أموال الناس بالباطل، ބާޠިލު ގޮތުގަ މީސްތަކުންގެ މުދާ ކާނޭ ތަފާތު ގޮތްގޮތް، ތަފާތު ނަންނަމުގަ، ތަފާތު ވަސީލަތްތަކުގަ އެބައިމީހުން ހުއްދަކޮށް ގޮތެއް. މީ ޔަހޫދީންގެ ޢަމަލުތަކުގެ ތެރެއިން ވާ ޢަމަލެއްކަމުގަ މުފައްސިރުން ބަޔާން ކުރާފަ. އެހެން އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަސް ވެގެންވާނެ މިފަދަ މުޢާމަލާތް ކުރާ ބަޔަކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަޔަކަށް ލަޢުނަތް ލައްވާ، ހަލާކު ކުރައްވާ، އެކަލާނގެ ނިކަމެތި ކުރައްވަން އިރާދަ ކުރެއްވި ބައެއްގެ ސުލޫކު، އެމީހުންގެ އަޚްލާޤީ އަޅުގަނޑުމެން ފަދަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ގޮތަކުން އިޚްތިޔާރު ކުރައްވާ، މާތް ކުރައްވާފަ އުއްމަތެއްގެ ސުލޫކު ކަމުގަ ހަގީގަތުގަ ވެގެންނުވާ. އަޅުގަނޑުމެންގެ ކުރިމަތީގަސް މިއަދު ބޮޑަށް މި އަންނަ މައްސަލަޔަކީ، މުދަލާ ފައިސާ ހޯދަން މީހާ ބޭނުންވީމަ، އޭނާޔަށް އެ ފައިސާ ލިބެން ހުންނަ ގޮތް އެއީ ޙަރާން ކަމުގަވެސް ޙަލާލު ކަމުގަވެސް އެކަންކަމަކަށް އެހާ ބޮޑު ބެލުމެއް ނެތި، އަދި އެ ކަންކަން އެއީ ޙަރާން ކަމެއްކަމުގަ ބަޔާން ކުރެވުނު ކަމުގަ ވީ ނަމަވެސް، ކޮންމެސް ގޮތަކުން އޭގެ ޙީލަތެއް ކޮންމެސް ކަހަލަ މަކަރެއް ހަދައިގެން އެ ހުއްދަވާނެ ނުވަތަ ހުއްދަވާނެ ކަމަށް ދެކިގެން ނުވަތަ ހުއްދަވާނެ ކަމެއް ދައްކައިގެން އެބައިމީހުން މި ޢަމަލުތައް ކުރަމުން ދާކަން. ހަމައެހެންމެ މި ޔަހޫދީން ވެސް އެމީހުން ޤަބޫލު ކުރާ ރިބާއަކީ ޙަރާން އެއްޗެއް. އެހެންވެސް އެމީހުން އެ އާޔަތްތަކުގެ މުރާދު އެމީހުންނަށް ތައުރާތުގެ ބާވައިލުނު ބައެއް އާޔަތްތަކުގެ މުރާދު އެމީހުން އޭގެ ބޭރުފުށުގެ މާނަ އަނބުރާ. އެމީހުން ދެކޭ ގޮތުގަ މި ރިބާ ޙަރާން ވާނީ ޔަހޫދީއަކާ ޔަހޫދީއަކާ މުޢާމަލާތް ކުރަންޏާ. އެއީ އަނެކީ އެއް ޔަހޫދީއަކު އަނެއް ޔަހޫދީއެއް އަތުން ރިބާ ނަގައިގެން ނުވާނެ. އެއީ ޙަރާން ކަމެއް އެމީހުންގެ ދީނުގަ އެމީހުން ބުނާ ގޮތުގަ ވެއްޖިއްޔާ. އެކަމަ ޔަހޫދީއަކަށް އެހެން ދީނެއްގެ މީހެއްގެ އަތުން ރިބާ ނެގުން އެއީ ހުއްދަ ކަމެއް ކަމަށް އެމީހުން ބުނީ. އެހެންމަ އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ރިބާ ޙަރާންކޮށް ބާވާލެއްވި އާޔަތް އެއީ ހަމައެކަނި ޔަހޫދީން އަތުން ރިބާ ނަގާކަމަށް ވަންޏާ ޙަރާންވުމޭ. މިގޮތަށް އެ އާޔަތުގެ މުރާދު އެބައިމީހުން ވަނީ ބަދަލުކޮށްފަ. މިއީ އެމީހުން އާޔަތްތަކުގެ ޙުކުމްތަކާ ކުޅެމުންދާ ގޮތަކީ، ﷲ ބާވާލެއްވި ފޮތުގެ ޙުކުމްތަކާ އެމީހުން ކުޅެމުންދާ ގޮތަކީ. އެއީ އެމީހުންގެ މި ޢަޤީދާގެ މައިގަނޑު އަސާސެއް ޔަހޫދީން އެއީ އިންސާނުން. ދެން ބާކީ ތިބި އެއްވެސް މީހަކީ އެމީހުން ޤަބޫލުކުރާ ގޮތުގަ އިންސާނުންގެ ސޫރާގަ ތިއްބަސް އިންސާނުންނެއް ނޫން. ޔަހޫދީންނަށް ޚިދުމަތް ކުރުމަށްޓަކާ އުފައްދާފަ ތިބި ޖަނަވާރުން ގޮތުގަ އެބައިމީހުން ދެކެނީ. ދެން ތިބި ބާކީ އިންސާނުންނަކީ އެމީހުންގެ ދީނީ ޢަޤީދާ އެމީހުންނަށް އަންގައިދީފަ އޮތްގޮތް. އެހެންވެގެން މިއަދު އަޅުގަނޑުމެންނަށް ފެންނާނެ ޔަހޫދީންގެ، ޔަހޫދީ ދައުލަތް، އެ ދައުލަތުން މިއަދު އިންސާނުންނާ އަޅުގަނޑުމެން ހިތުން އަޅުގަނޑުމެންނާ ކުރަމުންދާ މުޢާމަލާތްތައް، ވެފަހުރި އެއްބަސްވުންތަކާ ޢަހުދުތައް އެއީ އަޅުގަނޑުމެން ހިތުން އިންސާނުންނާ ވެފަހުރި ޢަހުދެއްކަމުގައި ވެސް ޔަހޫދީން ޤަބޫލު ނުކުރޭ. އެއީ އިންސާނުންނާ ވެފަހުރި އެއްބަސްވުންތަކާ ޢަހުދެއްކަމުގަ. އެހެންވީމަ އެއްވެސް އެއްބަސްވުމަކާ އަހުދަކަށް އެމީހުން އިޙްތިރާމް ކުރާތަން ނުފެންނާނެ. އެއީ އެމީހުން ޚުދު ގަބޫލުކުރާ ގޮތުގަ ދުނިޔޭގަވާ އެހެން ދީންތަކުގެ ހުރިހާ މީހުންނަކީ، އެހެނިހެން ޢަޤީދާތަކުގެ އެންމެންނަކީ ޔަހޫދީއެއްކަމުގަ، ޔަހޫދީގެ ނަސްލުން އައިސްފާ ނުވާ ކޮންމެ މީހަކީ އެބައިމީހުންގެ ޚިދުމަތުގަ ލެއްވިފައިވާ ޖަނަވާރު ފަދަ ބައެއް. އެފަދަ މަޤާމެއް އެމީހުންނަށް ދީފާ އޮންނަ. އެމީހުންގެ ދީނަކީ ކޮންމެ ކޮންމެ ވަދެވޭ ދީނެއް ވެސް ނޫން. އެމީހުންގެ ޔަހޫދީއަކަށް ވެވޭނީ ޔަހޫދީންގެ ލޭ، ޔަހޫދީންގެ ބަފަޔަކަށް، ޔަހޫދީންގެ މަންމަޔަކަށް ވެގެން ނޫނީ ޔަހޫދީއަކަށް ނުވެވޭނެ. އެއީ އެމީހުން ގަބޫލުކުރާ ގޮތުގަ އެބައިމީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޭގެ ގޮތުން ނަސަބުގެ ގޮތުން ގުޅިފައިވާ ބައެއްކަމަށް އެބައިމީހުން ޤަބޫލުކުރަނީ. އެމީހުން ވެސް ރިބާގެ މި ޙުކުމް އޮޅުވާލާ، އެއީ އެމީހުންނާ އެމީހުންނާ ކުރާ ކަމަށް ވަންޏާ ހުއްދަ ނޫން ކަމަށް، އެހެނިހެން މީސްމީހުންނާ ކުރަންޏާ ހުއްދަ ކަމަށް އެމީހުން ޤަބޫލުކުރޭ. މިފަދަ ހީލަތްތައް ހެދުން އެއީ އެމީހުންގެ ތެރޭގަ ޢާއްމުވެފައި ކަމެއް. މިއަދު އަޅުގަނޑުމެން ތެރޭގަސް މިވަނީ މިފަދަ ކަންކަން ޢާއްމުވާން ފަށާ. އަދި އަޅުގަނޑު މިވަގުތު ކުރިއަށް މިގެންދަނީ ޢިލްމީ ޚަޒާނާގެ 315 ވަނަ ޕްރޮގްރާމް. މިރޭގެ ޚާއްޞަ މައުޟޫޢަކީ ރިބާގެ ނުބައިކަން. އަދި މީގެ އިތުރުން މައުޟޫޢުގެ އިތުރުން ތިބޭފުޅުންނަށް ނަމާދާ ގުޅޭ އެކި އެކި ސުވާލު ކުރެވޭނެ. އަޅުގަނޑަށް ތިބޭފުޅުން މައުޟޫޢާ ނުގުޅޭ ވަރަށް ގިނަ ސުވާލުތައް އައިސް އެބަހުރި. އެހެންނަމަވެސް ޢިލްމީ ޚަޒާނާ ޕްރޮގްރާމްގަ އަޅުގަނޑު މިގެންދަނީ ވަކި ޚާއްޞަ މައުޟޫޢެއް ކަނޑައެޅިގެން. އެހެންވީމަ މައުޟޫޢުން ތިބޭފުޅުން ސުވާލުތައް ކުރުމަށް ވަރަށް ބޮޑަށް ދަންނަވަން. އާދެ، މިރޭގެ މައުޟޫޢަކީ ހަމަ ކުރިން ދެންނެވި ފަދައިން ރިބާގެ ނުބައިކަން. ތިބޭފުޅުންގެ ސުވާލުތައް އެސްއެމްއެސް ޒަރީޢާއިން ފޮނުވުމަށް ހައްދަވަންޖެހޭ ގޮތަކީ، IL ޖައްސާފަ ހުސް ތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ސުވާލު ލިޔުއްވާނީ، އެއަށްފަހު 244އަކަށް އެސްއެމްއެސް ކުރައްވާނީ. އަޅުގަނޑާއެކު މިރޭ ސްޓޫޑިއޯގަ މިއިންނެވީ އައްޝައިޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް. ޝޭޚްގެ ވާހަކަފުޅު ވެސް ދެންމެ އަލިއަޅުވާލެއްވި. އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ މި ކަންތައްތައް ގިނަވަމުން ފެތުރިގެން ދާވަރު އިނގޭތޯ. ދެން ލޯނު ގޮތުގަ ވެސް ހަމަ ވަރަށް ގިނަ ތަފާތު ނަންނަމުގަ ވަރަށް ގިނަ ތަފާތު ވައްތަރުތަކުގެ ލޯނު އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ބޮޑަށް ޢާއްމުވެ ފެތުރިފަ މިހާރު ވަނީ އިނގޭތޯ. ދެން އަނެއްހެން ލޯނަކަށް އަދި ހުޅުވާލި ކަމުގަ ވިޔަސް ހަމަ އެ މީހުން ރިކުއެސްޓް ކުރާވަރުން ލިސްޓު ވެސް ހަމަ ވަކި ފުރިހަމަ އޮންނަނީ. ކޮންމެ ކަމަކަށް އެ ލޯނު ހުޅުވާލިޔަސް. އަޅުގަނޑުމެން ތެރޭގަ އަނެއްހެން ބަލައިފިއްޔާ އެހާ ބޮޑު ކަމެއް ނޫން އަސްލުގަ މި ލޯނަކީ. އަޅު ސުވާލަކީ މިހެން ގިނަ ބަޔަކު މިކަމަކީ ވަރަށް ލުއި ކަމެއް ގޮތުގަ ނޫނީ އެއްވެސް ކަމެއް ގޮތުގަ ނުދެކޭ ކަމަށް ވާކަމަށް ވަންޏާ، މިސާލަކަށް ޝަރީޢަތުގަ މީގެ ޙުކުމެއް ބަދަލެއް ނޫނީ ލުޔެއް އަންނާނެތޯއޭ؟ ގިނަ ބަޔަކު މިކަމުގަ އެގޮތަށް ލުއި ކަމެއް ގޮތުގަ ދެކުމަކީ އޭގެ ބަޔަކީ ބަދަލެއް އަންނާނެ ކަމެއްތޯއޭ؟ އަދި މި އަޅުގަނޑުމެންނަށް މި އިސްލާމީ ޝަރީޢަތުގެ މައިގަނޑު އެއް އުސޫލެއް އެއީ، ޝަރީޢަތް ކަނޑައަޅުއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެ ޙަރާމް ޙަލާލު ކަނޑައަޅުއްވާނެ. އިންސާނުންނަކީ އެ ބާރު ﷲ ދެއްވާފަ ބައެއް ނޫން. އަދި ކީއްތަ ހަމައެކަނި އިންސާނުންނެއް، އަޅުގަނޑުމެން ކަހަލަ އާދައިގެ އިންސާނުން އެއްވެސް މީހަކަށް ތަޝްރީޢު ކުރެއްވުމުގެ ބާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމިއްލައަކަށް ދެއްވާފައެއް ނެތް. އެކަލާނގެ އިޒްނަފުޅުގެ މައްޗަށް މެނުވީ އެއްވެސް ޙުކުމެއް ޝަރުޢު ކުރެއްވުމުގެ ބާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ފަރާތަކަށް ދެއްވާފައެއް ނެތް. އެހެންވީމަ، އިސްލާމީ ޝަރީޢަތާ އެހެނިހެން ވަޟުޢީ ފަލްސަފާތަކާ އެންމެ ބޮޑު ތަފާތަކީ، އިސްލާމީ ޝަރީޢަތުގެ ޙުކުމްތަކުގެ ކަނޑައެޅުމުގެ ބާރު ލިބިވޮޑިގެންވާ ހަމައެކަނި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންނަމަވެސް އެހެނިހެން ވަޟުޢީ ފަލްސަފާތަކަށް ބަލާފިޔާ އެމީހުންގެ ތެރެއިން އެމީހުން ތެރޭގަ ޙުކުމްތައް ކަނޑައެޅިގެން ދާނެ. އެހެންވީމަ، އެ މުޖްތަމަޢުގެ ތެރޭގަ ގިނަ ބަޔަކު އެއީ ރަނގަޅު ކަމަށް ދެކޭ ކަމެއް، ނުވަތަ ރީތި ކަމަށް ދެކޭ ކަމެއް، ނުވަތަ ގިނަ ނޫނަސް އެ މުޖްތަމަޢެއްގަ ބާރާއި ނުފޫޒު ހުރި ބަޔަކު އެއީ ރަނގަޅު ކަމެއް ކަމަށް، ނުވަތަ އެމީހުންނަށް ޒާތީ މަންފާއެއް ލިބޭ ކަމެއް ކަމަށް ދެކޭ ކޮންމެ ކަމެއް، އެކަން ވެގެންދާނެ އެމީހުންގެ ތެރޭގަ ޢަމަލު ކުރެވޭ ޝަރީޢަތަކަށް ނުވަތަ އެމީހުން ތެރޭ ޢަމަލު ކުރެވޭ ޤާނޫނަކަށް. އޭގެ މައްޗަށް ޢަމަލު ކުރުން ދެން ތިބި މީހުންގެ މައްޗަށް ވާޖިބުވެގެން ދާނެ ނުވަތަ ލާޒިމްވެގެން ދާނެ. އެހެންވީމަ، އިސްލާމީ ޝަރީޢަތުގެ މައިގަނޑު އެއް އަސާސް އެއީ، ގިނަ މީހުން ކަންކުރާ ގޮތް، ގިނަ މީހުން އުޅޭ ގޮތް، ގިނަ މީހުން ތާއީދުކުރާ ގޮތް، އެއީ ޙައްޤާއި ބާޠިލުގަ، އެއީ އެކަމަކީ ޙައްޤު ކަމުގަ ވުމުގެ އެއްވެސް ކަހަލަ މީޒާނުގެ އެއްވެސް ބުރަދަނެއް އޮންނަ ކަމެއް ނޫން އެއީކީ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ސާފުކޮށް އެކަން ބަޔާން ކުރާފަ ވަނީ. ގިނަ މީހުން އުޅޭ ގޮތަށް ތަބާވެއްޖެ ކަމުގަ ވާނަމަ، އެއީ އަޅުގަނޑު މަގުފުރެދޭނެ ސަބަބެއް. އޭގެ މާނަޔަކީ ވަކި ކަމަކަށް ގިނަ މީހުން ތާއީދު ކުރުން އެއީ، އެކަމެއް އެއީ ރަނގަޅު ކަމެއް ކަމަށް ދަލީލު ކުރާ ކަމެއް ނޫނޭ. އެއީ އިސްލާމް ދީނުގެ އަސާސެއް ނޫން، އެއީ ގިނަވުމެއް ނޫން، މަދުވުމެއް ވެސް ނޫން. ނުކްތާއަކީ އެކަމެއް ﷲ ގެ ޙުކުމްފުޅާ އެއްގޮތަށް އޮތުން އެއީ ކަމަކީ. މުޖްތަމަޢު ތެރޭގަ އެންމެން ރިބާގެ މުޢާމަލާތް ކުރިޔަސް، ހުރިހާ ޤައުމަކުން ރިބާގެ މުޢާމަލާތް ކުރިޔަސް، އަދި ހުރިހާ ޤައުމުތަކެއް ޤާނޫނުތަކުގަ އެކަން ހުއްދަކަން ކަމުގަ ބަޔާން ކުރިޔަސް، އަދި އެއީ ރީތި ރީތި ނަންނަން ކިޔާފަ ހަދާފަ ހުރި ތަފާތު ނިޒާމުތައް ކަމުގަ ވިޔަސް، ރިބާ އެއީ ﷲ ޙަރާމް ކުރާފަ އެއްޗެއް. ރިބާ ވާނީ ހަމަ ރިބާއެއް. އޭގެ ނަންތައް ބަދަލު ކުރުމަކުންނެއް އޭގެ ޙުކުމެއް ބަދަލުވެގެން ނުދާނެ. އަދި އޭގެ މައްޗަށް ގިނަ މީހުން މުޢާމަލާތް ކުރުމަކުންނެއް އެ ޙުކުމެއް ބަދަލުވެގެން ނުދާނެ. އެކަންކަމުގަ އައިސް ހުރި ވަޢީދުގެ އެންމެހާ ބަސްފުޅުތަކެއް އަޅުގަނޑުމެންނަށް އަންނާނެ. އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ މިސާލަކަށް، މި ކަމުގެ ނުރައްކާތެރިކަން އޮތް ވަރަށް ފާޅުކަން ބޮޑު މުޖްތަމަޢެއް ޖާހިލީ މުޖްތަމަޢަކީ. އެމީހުން ތެރޭގަ އާއްމުވެފަ އޮތް ކަމެއް ރިބާއަކީ. މާނައަކީ އެއީ ވަކި މީހަކު، ދެ މީހަކު، ތިން މީހަކު ކުރާ ކަމެއް ނޫން އެއީކީ. ހަމަ ވަރަށް ބޮޑަށް ނެގި ފާޅުވެފަ ހުރި ބޮޑެތި ބޮޑެތި ޖަރީމާތައް މުޖްތަމަޢުތައް އޮތީ. އެހެންވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ހުރިހާ ކަމެއް މަނާ ކުރައްވާފަ އެބައިމީހުންނަށް ﷲ ގެ ޝަރީޢަތް ކަނޑައަޅުއްވާ ބަޔާންކޮށްދެއްވި. އަދި އެމީހުންގެ ތެރޭގަ ހުރި ޖާހިލީ ޒަމާނުގެ ހުރި ރީތި އާދަތައް، އަޚްލާޤީ ބައެއްކާ ރަނގަޅު ސިފަތަކާ އެއްޗެހި އަދި އިސްލާމީ އުސޫލުތަކާ ޚިލާފުނުވާ ކަންކަން އެކަންކަމަށް އެކަލޭގެފާނު އެއްބަސް ވަޑައިގެން އިޤްރާރު ވަޑައިގެންނެވި. އެކަންކަން އެއީ ހުއްދަ ކަންކަން. އެހެންނަމަވެސް، އެބައިމީހުންގެ ތެރޭގަ މި ކަށީގެ ހިފާފަ ހުރި ބޮޑެތި ބޮޑެތި ޖަރީމާތައް، ބޮޑެތި ޙަރާން ކަންތައްތައް، އެއާ ޚިލާފު ޙުކުމްތައް އައިސް ޝަރީޢަތް ވަނީ އެ ހުރިހާ ކަމެއްގެ އަސްލު ރަނގަޅު އޮންނަންވީ ގޮތް ބަޔާންކޮށްދެއްވާފަ. އެހެންވީމާ، މި އަޅުގަނޑުމެން ވެގެން ނުވާނެ ފަހަރެއްގަސް މި ދެންނެވި ހަގީގީ މީޒާނުން ކަނޑައިގެން ނެއްޓިގެން ދާ ބައެއްކަމަކަށް. އަދި ތިބޭފުޅުންގެ ސުވާލުތައް އެސްއެމްއެސް ތެރެއިން ފޮނުވަން ހައްދަވަންޖެހޭ ގޮތަކީ، IL ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ސުވާލު ލިޔުއްވާނީ، އެއަށްފަހު 27747އަށް އެސްއެމްއެސް ކުރައްވާނީ. IL ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ސުވާލު ލިޔުއްވާނީ، އެއަށްފަހު 27747އަށް އެސްއެމްއެސް ކުރައްވާނީ. އަޅުގަނޑުމެންނާއެކު މިރޭ ސްޓޫޑިއޯގަ މި އިންނެވީ އައްޝައިޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް. ކުރިއަށް މިދަނީ ޢިލްމީ ޚަޒާނާގެ 315 ވަނަ ޕްރޮގްރާމް. އަޅުގަނޑުމެންގެ މިރޭގެ މި މައުޟޫޢާ ގުޅޭ ގޮތުން ވެސް ސުވާލު، އެސްޓީއޯ ސްކީމް އިން ތަކެތި ދޫކުރުމުގެ ރިބާ ހިމެނޭނެތޯ؟ މިހާރު އަޅުގަނޑުމެންނަށް މި އެހާ ފަސޭހަ ނުވާނެ ކަންނޭނގެ ސީދާ ވަކި ތަނަކުން ހިނގާ ވަކި ވިޔަފާރިއެއްގެ ވާހަކަ ދަންނަވާކަށް. ސޯ، ފަސޭހަ ނުވާނެ މިދެންނެވީ އަޅުގަނޑުމެންނަށް އެކަމުގެ ޙުކުމް އަޅުގަނޑުމެން އެ ކޮންމެހެން ބަޔާންކޮށް ނުދޭން އުޅޭ ވާހަކައެއް ނޫން. މިދެންނެވީ އަޅުގަނޑުމެން އެއްޗެއްގެ މައްޗަށް ވަކި ޚާއްޞަ މުޢާމަލާތެއްގެ މައްޗަށް ޙުކުމް ކުރާކަށް ވަންޏާ އަޅުގަނޑުމެން ފުރަތަމަ ޖެހޭ އެ މުޢާމަލާތެއްގެ އެތެރޭ ކުރެވިފަ ހުރި ގޮތް އަޅުގަނޑުމެން ހޯދަން. އެހެނަސް އަޅުގަނޑު ބަލަމާ ހިނގާ މި މުދާ މި ދިގު މުއްދަތަކަށް ދޭތީވެ، މުދާ ވަގުތުން ފައިސާ ދީފަ ގަންނަން ބާޒާރުން ލިބޭ އަގަށްވުރެ ދިގު މުއްދަތެއްގެ ފައިސާ ދައްކާތީ، އެ މުދާ ފަހަރެއްގަ އަގު ބޮޑުވެދާނެ. އެހެނަސް އަޅުގަނޑުމެން ކުރީ ރޭވެސް ބަޔާންކޮށްފަވާނީ، މީގެ ނުކްތާއަކީ އަގުގެ މައްސަލައެއް ނޫން. މައްސަލައަކީ ވިޔަފާރިއާއި ރިބާގެ ތަފާތު. ފަހަރެއްގަ ވަގުތުން ފައިސާ ދިނީމަ ގަންނަން މި 50 ރުފިޔާއަށް ލިބޭ އެއްޗެއް ދިގު މުއްދަތަކަށް ބަހާލާގެން ދައްކަންޏާ އޭގެ އަގު ބޮޑުވެދާނެ 70 ރުފިޔާސް ނޫނިޔާ 80 ރުފިޔާސް. އެހެންނަމަވެސް އެ އަގު ވެގެން ނުވާނެ ވިޔަފާރީގެ މުޢާމަލާތަށް މީހާ ވަންނައިރުގަ ކަނޑައެޅިފާ ނެތް އެއްޗަކަށް. އޭގެ މާނަޔަކީ އޭނަ އެ މުދާ އޭނަ ވަކި ކުންފުންޏަކުން މުދާ އޭނަ ނަގާއިރުގަ އެ މުދަލަށް ދައްކަން ޖެހެނީ މިތައް ރުފިޔާއަކަށް އޭނަ އެނގެން ޖެހޭނެ. މާނަޔަކީ މި ކުންފުނިން ނެގި މުދަލުގެ އަގަކީ 10,000 ރުފިޔާއަކަށް. އެ 10,000 ރުފިޔާ ފުރަތަމަ އަންނަ އޭގަ ސޮއިކުރާއިރު ފުރަތަމަ މުޢާމަލާތް ކުރާއިރުގަސް އޭނަ އެނގޭނެ ތިމަންނަ މިތަނަށް ދައްކަން ޖެހެނީ މިތަނުގެ އަގުގެ ތަކެތީގެ އަގަށްވާ 10,000 ރުފިޔާއަކަށް. އެ 10,000 ރުފިޔާގެ ތެރޭގަ އޮންނާނެ މިހެން ލާފަ އޮންނަ ފައިދާ ވެސް. އެ 10,000 ރުފިޔާ ބަހާލަނީ އެކި އެކި މަސްމަހު ދައްކާ ގޮތަށް، ދައްކާ ޚަލާޞް ކުރާ ގޮތަށް. އެގޮތަށް ވިޔަފާރި ކުރުމަކީ ހުއްދަ ކަމެއް. އެ ބައިޢު ތަޤްސީޠް ފިޤުހު ޢިލްމުވެރިން ވިދާޅުވަނީ ބައިޢު ތަޤްސީޠް. ތަޤްސީޠް މާނަޔަކީ މި އެކި ދުވަސްދުވަހުން ބަހާލާގެން އެ އަގު ދައްކާ ޚަލާޞް ކުރާ ގޮތަށް ވިޔަފާރި ކުރުން، ތަކެތި ގަތުން. އެ ތަކެތި އޭނާއަށް އެ ހިސާބުން ފެށިގެން މިލްކުވާން. ދެން އޭގެ އަގު އޮންނާނީ ފަހުން ދައްކަން ޖެހޭ އެއްޗެއް ގޮތުގަ. ދެން އޭގަ ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ ސުވާލު ބޮޑަށް އުފެދޭ ސަބަބަކީ، އޭތި ވަގުތުން ބާޒާރުން ފައިސާ ދީފަ ގަންނައިރަށްވުރެ މި ދިގު މުއްދަތަކަށް ދައްކާތީ އޭގެ އަގު ބޮޑުވޭ. އެއީ ބޮޑަށް ސުވާލު އުފެދެނީ. އާއްމުކޮށް ފަސްކުރީމަ އިތުރުވާ މައްސަލައެއް މި ރިބާގެ ބޭނުން. އެހެންނަމަވެސް، އަޅުގަނޑު މިދަނީ ދަރަންޏެއް، ފައިސާ ދަރަންޏަށް 50,000 ރުފިޔާ ދީފަ، އެ ދަރަނީގެ ބަދަލުގަ އިތުރުކުރުމާ، އަޅުގަނޑު 50,000 ރުފިޔާއަށް ގަން އެއްޗެއް މި 80,000އަށް 90,000އަށް ވިއްކާލުމާ، އެއީ ތަފާތު ދޭއްޗެއް. އެކައްޗަކީ ރިބާ، އަނެކެއްޗަކީ ވިޔަފާރި. އެހެންވީމާ، މި ކުންފުނިތަކަށް އޮންނާނެ އެމީހުން ބޭނުން އަގެއްގަ އެ މުދާ ވިއްކުމުގެ ހުއްދަ. އަނެކީ މި އެކަކަށް ޑިސްކައުންޓް ދީފަ، އަނެކަކަށް މި ޑިސްކައުންޓް ނުދީފަ، އެހެން ހެދުމުގެ އިޚްތިޔާރު ވެސް އޮންނާނެ. އެކަމް ނުކްތާއަކީ، މުޢާމަލާތަށް ފުރަތަމަ ވަންނައިރު އެނގެން ޖެހޭނެ ތިމަންނަ މިއަށް ދައްކަން ޖެހެނީ މިހާ ފައިސާއެއް. އެ ފައިސާ ކަނޑައެޅި ނިމިފަ އޮންނަން ޖެހޭނެ. ދެން އަނެއް ހަމައެއާއެކުގަ މީގެ އެހެން ނުކްތާއެއް އާދެ، އެއީ މަހުން މަހަށް ދައްކަން ޖެހޭ ފައިސާ. މިސާލަކަށް އާއްމުކޮށް މި ކޮންމެ މީލާދީ މަހެއްގެ 10 ވަނަ ދުވަސް ކުރިން ފައިސާ ދައްކަން ޖެހޭނެ. ނޫނީ 3 ވަނަ ދުވަސް ކުރިން ފައިސާ ދައްކަން ޖެހޭނެ. ނުވަތަ ކޮންމެއަކަސް ވަކި މުއްދަތެއް މި ކަނޑައަޅަނީ. މި މުއްދަތު ތެރޭ ކޮންމެ މަހަކުވެސް އެ މަހަށް ދައްކަން ޖެހޭ ފައިސާ ދައްކަން ޖެހޭނެ. އެ ފައިސާއަކީ މިހާރު ދަރަންޏެއް. އަނެކީ މިސާލަކަށް މި މަހު ދައްކަންޖެހޭ ފައިސާގެ އަދަދަކީ 3000 ކަމުގަ ވެއްޖެ ނަމަ، އެ މަހުގެ 11ކާ ހަމައިން އެ 3000 ރުފިޔާ ދައްކަން ޖެހޭނެ. ކޮންމެ މަހެއްގެ ބަހާފަ ދައްކަން ޖެހޭ އަދަދު. ދެން އަނެއްކާސް މި ލިޔަނީ އެ ދައްކަން ޖެހޭ ދުވަހަށްވުރެ މި ފަސްވާ ކަމަށް ވަންޏާ، ފަސްވާ ކޮންމެ ދުވަހަކަށް އަނެއްކާ އެއަށް އިތުރުވާ ގޮތަށް. މި ވެއްޖާ މި އޮތީ މިހާރު އޭނާ އެ ކުންފުންޏަށް ދައްކަން ޖެހިފަ ދަރަނީގެ ފައިސާޔަކަށް އަނެއްކާ އިތުރުވަމުން އެދަނީ. މި ވެއްޖެ އޭގެ މާނަޔަކީ އެ ފައިސާޔަކީ ދަރަނި ދިން ފަރާތު، އެ ފަރާތުގެ މަންފާޔަށް އެ ފަރާތުން ނަގަމުންދާ ފައިސާއެއްކަމުގަ ވާނަމަ، އެކަން ވެގެންދާނީ ރިބަވީ މުއާމަލާތު ތެރޭގަ އަނެއްކާވެސް. އަނެއް ވިޔަފާރީގެ ޒާތުގަ ހުއްދަވެފަ އޮއްވާ އަނެއްކާ އެ ފައިސާ ދައްކަންޖެހޭ މުއްދަތު އައިމަ އެ ފައިސާ މި ދެއްކުން ލަސްވާތީ އަނެއްކާސް އިތުރު އެއްޗެއް އެ ދަރަނި ދިން ފަރާތުން އެމީހުންގެ މަންފާޔަށް އެމީހުން ނަގަމުން ދާކަމުގަ ވާނަމަ، އެ އަނެއްކާސް ރިބާގެ މުއާމަލާތަކަށް ވާނެ. އެހެންވެ އެ ދެ ކަމެއް ނުހިނގާ ކަމަށް. އޭގެ މާނަޔަކީ މުދަލުގެ ވެރިފަރާތުން ވިއްކަނީ ވަކި ޚާއްޞަ އަގެއްގަ. އެ އަގު ދުވަސްތަކަށް ބަހާލަން ދައްކާ ގޮތަށް، އަދި އެ މަހެއްގަ ފަހަރެއްގަ ލާހިރި ދެއްކުން ލަސްވިކަމުގަ ވާނަމަ އިތުރު ޖޫރިމަނާއެއް އެ މި މުދާ ދިން ފަރާތަކުން، މުދާގެ ވެރި ފަރާތަކުން އެމީހުން މަންފާޔަކަށް ނުނަގާ. އެހެން ވެއްޖެކަމުގަ ވާނަމަ އެ މުއާމަލާތް ހުއްދަވާނެ. އެއީ ކޮންމެ ތާކު މުއާމަލާތް ކުރިކަމުގަ ވީނަމަވެސް އާއްމުކޮށް ވިއްކޭ އެއްޗަކީ ޝަރުޢީ ގޮތުން ހުއްދަ އެއްޗެއްކަމުގަ ވާނަމަ. އެއީ އަޅުގަނޑުމެންނަށް އާއްމު އުސޫލަކުން ދެންނެވޭނެ ދެންނެވުމަކީ. ހަމަ މީގެ ތެރޭގަ މި ދެންނެވި ޝަރުޠުތައް ހިނގާކަމަށް ވަންޏާ އެ މުއާމަލާތް ހުއްދަވާނެ. والله أعلم. އަދި މިވަގުތު ކުރިއަށް މިދަނީ ޢިލްމީ ޚަޒާނާގެ 315 ވަނަ ޕްރޮގްރާމް. ތިބޭފުޅުންގެ ސުވާލުތައް އަޅުގަނޑުމެންނަށް އެސްއެމްއެސް ޒަރީޢާއިން ފޮނުވަމުން ގެންދަންވީ. IL ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނީ. އެއަށްފަހު 24747އަކަށް އެސްއެމްއެސް ކުރައްވާނެ. އަޅުގަނޑުމެންނަށް އައިސް ސުވާލު މިވަނީ އާއްމުކޮށް ދަމުނަމާދު ކުރާ މީހަކަށް ނުހޭލެވިގެން ދަމުނަމާދު ނުކުރެވި ހެނދުނު ނަމަ ކުރެވިދާނެތޯ؟ އާދެ. ރޭގަނޑު ނުހޭލެވިއްޖެކަމުގަ ވާނަމަ އިރުއެރުމަށްފަހުގައިވެސް ރޭގަނޑުގެ އަޅުކަން ކުރެވިދާނެ. އަދި މި އެ ހުއްދަކަމެއް ހަމަ އަނެއްކޮޅުން ބަލާއިރު އާއްމުކޮށް ކުރާ މީހެއްކަމުގަ ވާނަމަ ނުހޭލެވުނަސް އޭނަގެ ދަރުމަޔާ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވާނެ. އޭނަ އުޒުރެއްގެ ސަބަބުން އެކަން އާއްމުކޮށް ކުރާ މީހަކަށް ފިލާ ގޮސް އޭނަ އެ އުޒުރުގެ ސަބަބުން ފިލާ އެކަން ނުކުރެވުނީ ކަމުގަ ވިޔަސް އޭނަގެ ސަވާބު ﷲ ތަޢާލާ ދެއްވާނެ. އަދި އޭނަ ބޭނުން ކަމުގަ ވާނަމަ އިރުއެރުމަށްފަހުގައިވެސް އެ ނަމާދު ޤަޟާ ކުރެވިދާނެ. ދެން ވިތުރިއާ ބެހޭ ގޮތުން އައިސް އެވޭ ވިތުރި ދުވާލު އެ ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، މާނައަކީ ޤަޟާ ކުރާ ކަމުގަ ވާނަމަ ވިތުރި ކުރަން ޖެހެނީ ކޭލި ހަމަކޮށް. އެއީ މިސާލަކަށް އާއްމުކޮށް ތިން ރަކުޢަތް ވިތުރި ކުރާ މީހެއް ކަމުގަ ވާނަމަ ވިތުރި އޭނަ ފާއިތުވެގެން އޭނަ އިރުއެރުމަށްފަހުގަ ވިތުރި ޤަޟާ ކުރަނީ. އެހެން ވެއްޖެއްޔާ އޭނަ ކުރާނީ ހަތަރު ރަކުޢަތް. ވިތުރީގަ ދުވާލު ޤަޟާ ކުރާ ކަމުގަ ވާނަމަ ވިތުރި ކުރާނީ ހަތަރު ރަކުޢަތް. އެއީ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ ކުރަން ޖެހޭނެ ގޮތަކީ. ހަތަރު ރަކުޢަތް ވިދާޅު މިސާލަކަށް ދެ ރަކުޢަތް ވެސް ކުރެވިދާނެތަ؟ ދެ ރަކުޢަތް، ހަތަރު ރަކުޢަތް، ހަ ރަކުޢަތް ގޮތަށް ނޫނީ ކިހިނެއްތަ؟ ހަތަރު ރަކުޢަތް. ނޫން، ހަތަރު މިދެންނެވި މިސާލަކަށް އޭނަ އާއްމުކޮށް ތިން ރަކުޢަތް ކުރާ މީހެއް ވެއްޖެ އޭނަ ކުރާނީ ހަތަރެއް. މިސާލަކަށް އެއް ރަކުޢަތް ކުރާ މީހެއް ވެއްޖެ ދެ ރަކުޢަތް. ކޮންމެސް އަނެއް އޭގެ މާނައަކީ އެއް ރަކުޢަތް ކުރާ މީހެއް އެކަންޏެއް ދެ ރަކުޢަތް ހުއްދަވާނެ އެހެނެއް ނޫން. ކޮންމެސް ކޭލި ހަމަ އަދަދަކަށް ކުރާނެ. ދެން ވިތުރި އަދަދަކަށް ނޫނޭ ދުވާލު އޭތި ޤަޟާ ކުރަންޏާ ކުރާނެ. ވިތުރި ދުވާލު ޤަޟާ ކުރާކަމަށް ވަންޏާ ވިތުރީގެ އަދަދަކަށް ނޫނޭ ކުރާނީ، ކޭލި ހަމަ އަދަދަކަށް ކުރާނެ. އާދެ، ޢިލްމީ ޚަޒާނާގެ 315 ވަނަ ޕްރޮގްރާމް ކުރިއަށް މިގެންދަނީ. އާދެ، މިރޭގެ ޚާއްޞަ މައުޟޫޢަކީ ރިބާގެ ނުބައިކަން. އާދެ، މި އަޅުގަނޑު ހަމަ ވަރަށް ބައިވަރު އެއްޗިހި ކިޔަން ހިތަށް އަރާ މި އިނގޭތޯ. މި އަޅުގަނޑުމެން ކުރީގަ މި ވާހަކަ ދެއްކި އަހުލު ކިތާބީންގެ ތެރެއިން ޔަހޫދީންނާ ބެހޭ ގޮތުން ދެން އަޅުގަނޑުމެން ބަލާނީ ކިހިނެއްތޯ މި ޖާހިލީ ޒަމާނުގަ ރިބާގެ މުއާމަލާތްތައް މިހާރު މިއޮތީ ކިހިނެއްތޯ. މީ އަސްލު ވަރަށް މުހިންމު ނުކުތާއެއް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ. އެއީ މިއަދު އަޅުގަނޑުމެން ތެރޭގަ އެންމެންވެސް ގަބޫލުކުރާ ރިބާއެއް ޙަރާމް އެއްޗެއް. އެއީ ޤުރުއާނުގެ އެއްވަރު ސާފުކޮށް ބަޔާންކޮށްފަ ހުރި ޙުކުމެއް ހަމަ ނެތޭ އަޅުގަނޑަށް ދެންނެވިދާނެ. އެއީ ޢަރަބި ބަސް ނޭނގޭ މީހަކަށް ވެސް އޭގެ ޙުކުމް އެނގޭ. އެހެންނު؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، "وأحل الله البيع وحرم الربا." حرم الربا ބުނީމަ އެނގޭނެ ދެން ހިސާބުން ފެށިގެން. އޭ ރިބާކަން އޮތީ ޙައްރަމަކަން. އެއީ އިތުރު އަޅުގަނޑުމެންގެ މި ދިވެހިންނަށް ވެސް އެނގޭ ހިސާބަށް އޮތީ މިހާރު ތި ލިޔެފަ. އިތުރަކަށް އިސްތިންބާޠެއް މާނައަކީ މިއިން ކޮންމެ ނަހީގެ ޢިބާރާތް އޮވެގެން ޙަރާމް އިސްތިންބާޠު ކުރުމެއް ނޫނޭ. ހަމަ ސީދާ ސާފު ޞަރީޙަ ބަސްފުޅުން "وحرم الربا" ސާފުކޮށް ބަޔާންކޮށް އޮތީމަ. އެހެންމަ ރިބާއީ ޙަރާމް އެއްޗެއްކަން އެންމެންވެސް ގަބޫލުކުރޭ. އަދި ރިބާއީ ހުއްދަ އެއްޗެއް ކަމަށް ގަބޫލުކޮށްފިއްޔާ ހިސާބުން ފެށިގެން މީހާ ކާފަރުވާނެ. އެއީ ޤުރުއާނުގެ ޞަރީޙަކޮށް ސާފުކޮށް ފެންނަން ޙުކުމަކަށް އޭނަ އިންކާރު ކުރާތީ. އެހެން ވެއްޖެ އޭގެ މާނައަކީ އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ ގޮތަކީ އިންސާނުންގެ ތެރޭގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަޔާތްޕުޅުގަ ޖާހިލީ ޒަމާނުގަ މީސްތަކުން ކުރަމުންދިޔަ މުޢާމަލާތެއް ޤުރުއާނުގަ ޙަރާމް ކުރާފަ ވަނީ. އަދި އެ ބާވަތުގެ އެހެނިހެން މުޢާމަލާތް. އެހެންވީމާ، އަދި ރިބާގެ ވާހަކަ ޤުރުއާނުގަ މާތް ﷲ ބަޔާން ކުރެއްވުމުން، އޭގެ އިތުރު ތަފްޞީލަކަށް ދާން ނުޖެހި، މައްކާގެ މުޝްރިކުންނަށް އެއީ ތިމަންނަމެން މިކުރާ ކަންތައްކަން އެނގޭ ދަރަޖައަށް އެމީހުންނަށް އެ މުޢާމަލާތް އެނގޭ. އެހެންވެއްޖާ، ޤުރުއާން ބާވާލެވުނު ޒަމާނުގަ ރިބާގެ މުޢާމަލާތުގެ ގޮތުގަ އެންމެން ގަބޫލުކުރި މައްކާގެ މުޝްރިކުން ދަންނަ ރިބާއަކީ ކޯއްޗެއްކަން އަޅުގަނޑުމެން އެނގެން އެބަޖެހޭ. އޭރު މައްސަލަ ވަރަށް ސާފުވާނެ. އެއީ އެމީހުންނެއް ނުދައްކާ ތިމަންނަމެން މިކުރާ މުޢާމަލާތެއް ނޫނޭ އަދި އެ ޙަރާމް ވީކީ. އެންމެން ވެސް ދަންނަ ރިބާއޭ ކިޔާފަ ޙަދީޘް ކުރާނެ. ރިބާއޭ ޙަދީޘް ކުރައްވާ ހިސާބުން ފެށިގެން އެންމެން އެނގޭ ކޯއްޗެއްކަން. ތިބޭފުޅުން އަޑުއައްސަވާނެ. ގެފުޅު ހަލާކުވެގެން ގެފުޅު އަލުން އިމާރާތް ކުރުމަށްޓަކާ މައްކާގެ މުޝްރިކުން ފައިސާ ޖަމާކުރި އިރުވެސް، އެ ދެ އިސްލާމީ ރިސާލަތު ފަހުގެ ޝަރީޢަތް ނާދޭ އަދި. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ތުއްޕުޅު ޒުވާން ދުވަސްވަރުގައި، އެ ދުވަސްވަރުގަ ވެސް މައްކާގެ މުޝްރިކުން ވެސް ގެފުޅު އަލުން އަޅާ އިމާރާތް ކުރުމަށްޓަކާ ފައިސާ އެއްކުރިއިރު ވެސް އެމީހުން ވެސް ޝަރުތުކުރި ރިބާގެ ފައިސާ މިތަނަށް ވައްދާ ނުވާނެ. ދެން ޝަރީޢަތު ކުރީގަ އެއިރުވެސް އެމީހުން އެނގޭ ރިބާއީ ރަނގަޅު އެއްޗެއް ނޫން. އަނިޔާއެއް. އެހެންވާ، ޖާހިލީ ޒަމާނުގެ ރިބާގެ މުޢާމަލާތު އެއްގޮތް އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ މިދެންނެވި ސަބަބަށްޓަކާ. އެއީ، ކީރިތި ޤުރުއާނު ޙުކުމްތަކުގެ، ޙުކުމްތައް އަޅުގަނޑަށް މި އެނގެނީ، އެ ޙުކުމްތަކުގަ ގުޅޭ ގޮތުން އެ ޒަމާނުގެ ހިނގާފަހުރި ޙާދިސާތަކާ ގުޅީމަ، އެ ކަންކަމާ ބެހޭ ގޮތުން ކަން މިއޮތީ އާޔަތް އައިސް. އެހެން އެއާ އެއްފަދަ އެހެނިހެން ކަންތައް މީގެ ތެރެއަށް ވަންނާނެ. މި އިމާމު ޠަބަރީ ރަޙިމަހުﷲ ރިވާ ކުރާފައި އެކަލޭގެފާނު ތަފްސީރުގަ މުޖާހިދު ކިބާ ވިދާޅުވަނީ، كانوا في الجاهلية يكون للرجل على الرجل دين. ޖާހިލީ ޒަމާނުގަ މީހާގެ މައްޗަށް އަނެކާ އަދާކުރަންޖެހޭ ދަރަނި އޮންނަ ޙާލަތުގަ، فيقول، އެ ދަރަނީގެ ވެރިފަރާތުން ބުނޭ، فيقول لك كذا وكذا. ދަރަނި، މިދެންނެވި ދަރަނި ނަގާފާ ފަރާތުން ދަރަނި ދިން ފަރާތަށް ގޮސް ބުނޭ، ކަލެއަށް މިވެނި މިވެނި ވަރެއް ތިމަންނަ އިތުރަށް ދީފާނަމޭ، ދަރަނި ތިމަންނަ ދިން ވަރަށް އިތުރަށް ދީފާނަމޭ، وتؤخر عني، ތިމަންނަ މި ދައްކަންޖެހޭ މުއްދަތު ތަންކޮޅެއް ދިގުކޮށްދޭށޭ. فيؤخر عنه. ދެން އެ ހިސާބުން ފެށިގެން ދަރަނި ދިން މީހާ ބުނަނީ، އާ މައްސަލައެއް ނެތޭ. މިސާލަކަށް 1 އަހަރު ދުވަހަށް 50,000 ރުފިޔާގެ ދަރަންޏެއް މައްޗަށް ނަގާފަ. މިސާލެއް. ނަގާފަ 1 އަހަރު ދުވަސް ކައިރިވީމަ، ދަރަނި ނެގި ފަރާތަކަށް ދަރަނި ދެއްކޭކަށި. އެ ބުނާ ވަރަށް. ދެން ދަރަނި ދިން މީހާ ކައިރިވެސް މި ބުނަނީ، ތިމަންނަޔަށް ފަސްކޮށްދޭށޭ، ތިމަންނަ ކަލެއަށް ދޭނެ މީނަ މީނަ ވަރެއް. އަދި އޭނައެއް ނޫން ޝަރުތު ކުރަނީ. ދިން މީހެއް ނޫން. ނެގި މީހާ ބުނަނީ. ތިމަންނަ ދޭނެ މިހާ ފައިސާ ކަލެއަށް. ތިމަންނަ މި ތަންކޮޅެއް ފަސްކޮށްދޭށޭ. ބުނީމަ އޭނަ ބުނަނީ، އާ މައްސަލައެއް ނެތޭ، ކަލޭ ތި ބުނަނީ ފަސްކޮށްދީފި. އެ މިތާ ނުކްތާއަކީ، ދޭންޖެހޭ އިތުރުކޮށް އަޅުގަނޑު މިކިޔާ އިންޓަރެސްޓް. މި އިތުރު ކުރަނީ ވެސް، ކަނޑައަޅަނީ ވެސް މިތާނގަ އެއްބާވަތެއް އެއީ އެމީހުން ތެރޭގަ އެއް އެއްބާވަތެއްގެ ރިބާ މީ. ދަރަނި ނަގާ ފަރާތުން މި ކަނޑައަޅަނީ ތިމަންނަ ދޭނަމޭ އިތުރަށް ފަސްކޮށްދޭށޭ. ތިމަންނަ ދޭނަމޭ އިތުރަށް ފަސްކޮށްދޭށޭ. ހިސާބުން ފެށިގެން ދެން އެމީހުން ފަސްކޮށްދޭ. އެހެންވީމަ މީ ޖާހިލީ ޒަމާނުގެ އެއްބާވަތު ރިބާ. އަނެއްބައި ފަހަރަށް އަނެކަކު ދަރަނި ދިން ފަރާތުން އެބައާދޭ. ދަރަނި ދައްކަންޖެހޭ މުއްދަތު އައިސް އެ ނުލިބުނީ. އައިސް މި ބުނަނީ އެއްގޮތަކީ މުއްދަތުގަ މި ކަނޑައެޅިފައި ވަރަށް ބަރާބަރަށް ހަމައެމަ ތިމަންނަ ނެގި ވަރަށް ދެއްކުން. އެމީހުން ތެރޭގަ ރިބާގެ ދަރަނީގެ މުއާމަލާތްތައް ކުރިން މި އޮންނަނީ ނެގި ވަރަށް ދައްކާ ގޮތަށް. އެ މުއްދަތު ހަމަވާން ފެށީމަ ބުނަނީ މުއްދަތުގަ ހަމަވާއިރުގަ ދައްކާށޭ ތިމަންނަ އަތުން ނެގި ވަރަށް، އެހެން ނޫނީ ފަސްކޮށްފަ އިތުރު ކުރާށޭ. އެ މި ހިސާބުން ފެށިގެން ދެން އޭނާއަކަށް ނޯވޭ ދެއްކޭކަށް. ނޫނީ އޭނާ ދައްކާ ކަމަށް ވަންޏާ ހިސާބުން ފެށިގެން މުއްދަތުގަ ބަރާބަރަށް ދެއްކި ނޫނީ ހިސާބުން ފެށިގެން ނެގި ވަރަށް މި ދައްކަން ޖެހެނީ. އެހެންނަމަވެސް އެ މުއްދަތު ފަސްވެއްޖެ ކަމުގަ ވާނަމަ، ދެން އަނެއްކާވެސް ދަރަނި ދިން ފަރާތުން އިތުރު މި ކުރަން. އެހެން އިތުރު ކުރަން އެބަ ޝަރުތު ކުރޭ. ބައެއް ފަހަރަށް ދަރަނި ދިން މީހާވެސް. އަނެއް ބައެއް ފަހަރަށް އިތުރުކޮށްދޭން އެބަ އެދޭ ދަރަނި ނެގި މީހާވެސް. ދެގޮތުން ވެސް ޖާހިލީ ޒަމާނުގަ ރިބާގެ މުއާމަލާތްތައް ހިނގަމުން ދިޔައީ. އަދި މިދެންނެވި އިތުރުކުރުން ޖަނަވާރު އެއްޗިހީގަ ވެސް ވައްތަރުގެ ވެސް އިތުރު ކުރަމުން ދިޔަ. މިސާލަކަށް، މި ދަރަންޏަށް މި ގެންދަނީ، އެމީހުންގެ ތެރޭގަ އެ މުއާމަލާތެއް މި އިތުރު ކުރަމުން ދިޔަ މުއާމަލާތެއް މި ފަސް ކުރާ ގޮތެއް، ފަސް ކުރީމަ އެއްކަލަ އެ ގެންދަ މިސާލަކަށް ގެރިއެއް މި ގެންދަނީ. އެނދާ ދެން އަންނަ އަހަރަށް ފަސް ވަރަކަށް ދެ ގެރި. ދެން އަންނަ ފަހަރަށް، ދެން އަންނަ ފަސް ޖަމަލު. މި ގޮސް ފަސް ވަރަކަށް އިތުރުވަމުން، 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 އިތުރުވަމުން ގޮސް 2 އަހަރު 3 އަހަރު ވަރަކަށް މުޅި މީހާ އެއްކޮށް މި އަންނަނީ. އޭނަ ގެންދިޔަ ބަކަރެއް އެއްކޮށް މިހާރު އޭނަ ދައްކަން ޖެހިފަ ހުރި އެތި ފަސް ވަރަކަށް އިތުރުވަމުން، އިތުރުވަމުން ގޮސް މިހާރު އެތައް ބައިވަރު ޖަމަލަކަށް އޭނަގެ ދަރަނި އަރާފަ. މިއީވެސް އެމީހުން ތެރޭ ކުރަމުން ދިޔަ މުއާމަލާތެއް. ހަމަ އެގޮތަށް ފައިސާގެ މުއާމަލާތްވެސް މިހެން ކުރަމުން ދިޔައީ. މިދެންނެވިހެން، 1 އަހަރު ފަސްވެއްޖާ މި އަޅުގަނޑުމެން ތެރޭ މިކިޔަނީ ފަސްވާ ކޮންމެ ދުވަހަކަށް މިތައް ޕަސެންޓް އިތުރުވާ ގޮތަށް. އެހެންނޫންތޯ؟ އެހެން ކޮންމެ ދުވަހަކު އިތުރުވަމުން، އިތުރުވަމުން، އިތުރުވަމުން އެއް އަހަރު ވެގެން، ދެ އަހަރު، ތިން އަހަރު ވެގެން ދަމުން، ދަމުން، ދަމުން ގޮސް، ދަރަނީ ގޮތުގަ މީހާ ނެގި ރުފިޔާގެ އަސްލު ރައުސްމާލުގެ އަދަދަކީ 10,000 ކަމުގަ ވާއިރު، މީހާ ހުރެދާނެ ޖަލުގަ ހައްޔަރުވެފަ. ދަރަނި ނެގި މީހާ. އޭނާ 20 އަހަރުގެ ޖަލު ހުކުމެއް ތަންފީޒުކޮށްފަ ޖަލުން ނިކުންނައިރުގަ އޭނާގެ ދަރަނި 10 މިލިއަނަށް އަރާފަ. އޭނަ ނެގީ 5,000 ރުފިޔާގެ ދަރަނި. އެ އިތުރުވާ އިންޓަރެސްޓް ރޭޓު ދިޔަ ވަރަކަށް އިތުރުވަމުން، އިތުރުވަމުން، އިތުރުވަމުން ފައްސި ވަރަކަށް އަދި ގުނަވަމުން ގޮސް ދެއްކެނީ ކިހާ ވަރެއްކަމެއް، ނުދެއްކެނީ ކިހާ ވަރެއްކަމެއް، ބާކީ ދައްކަން އޮންނަނީ ކިހާ ވަރެއްކަމެއް ނޭނގި ދައްކާ ނިމޭއިރުގަ ދައްކަން ޖެހޭނެ ކަމަށް ހިތަށް އެރި ވަރުގަ ޑަބަލް އެތައް ގުނަ ދައްކައިގެން ސަލާމަތްވަނީ. މީ ޖާހިލީ ޒަމާނުގެ ރިބާގެ މުއާމަލާތް. އެހެންވީމަ، މި މުއާމަލާތްތައް އެމީހުން ކުރަމުން ދަނިކޮށް ޤުރުއާން ބާވާލެއްވީ ރިބާ ޙަރާމް ކުރޭ ބުނީމަ، މައްކާގެ މުޝްރިކުންނަށް އެނގިއްޖެ މީ އިސްލާމް މީހުންނަށް ވެސް ކާފަރުންނަށް ވެސް އެނގޭ މީ ޙަރާމް ކުރެއްވި އެއްޗެއް. ދެން އަޅުގަނޑުމެން ވެސް މި ކިޔަނީ ޙަރާމޭ. އެކަމަކު ބައެއް މީހުންގެ ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް ހީވާ ކަހަލަ، އެމީހުން ބުނާ ކަހަލަ، ޤުރުއާނުގަ ޙަރާމް އެއްޗެކޭ ރިބާއެކޭ. އެކަމަކު މިހާރުގެ އެ ބުނާ އެއްޗެއް ނޫޅޭ. އެކަހަލަ ކަމެއް ނުހިނގޭ. ރިބާގެ އެއްވެސް ކަމެއް އެއީ އޮންނަ އެއްޗެއް ނޫން. ޖާހިލީ ޒަމާނުގެ އެއްކަމަކަށް ވެފަ މިވަނީ. ރިބާއޭ ކިޔާ އެއްޗެއް މިހާރު އޮންނަ އެއްޗެއް ކަމަކަށް ބައެއް މީހުން ގަބޫލު ނުކުރާ. އެއީ، މީނަ މުއާމަލާތެކޭ ރިބާގެ މުއާމަލާތެކޭ ބުނާއިރުގަ އެ ބުނަ ރިބާއެއް ނޫނޭ. އެހެންވީމަ، ޤުރުއާނުގަ ޙަރާމް ކުރެއްވި ރިބާ މިހާރު އެއްވެސް ތާކު ހިނގާ ކަމަކަށް ނުވަންޏާ އޭގެ މާނައަކީ މިހާރު އަހަރުމެން ތެރޭގަ އޮންނަ އެއްޗެއް ނޫން. އެއީ ކުރީ ޒަމާނުގެ އެއްޗެއް. އެމީހުން ގަބޫލުކުރާ ގޮތުގަ. އެހެނަސް، އަޅުގަނޑުމެން ވެގެން ނުވާނެ އިސްލާމީ ޝަރީޢަތާ މުޝްރިކުންނަށް ވުރެ ޖާހިލު ބަޔަކަށް. އަޅުގަނޑުމެން ވެގެން ނުވާނެ އިސްލާމް ދީނުގަ މާތް ﷲ ބާވާލި ޙުކުމްތައް އަބޫ ޖަހުލަށް އެނގޭ ވަރަށް ނޭނގޭ ބަޔަކަށް. އެއީ އެމީހުންނަށް އެނގުން ރިބާ ޙަރާމް ކުރޭ، މި މުއާމަލާތް ޙަރާމް ވެއްޖެކަން. އަޅުގަނޑުމެންނަކަށް ނޭނގުން. އަޅުގަނޑުމެން އިސްލާމުން، އަޅުގަނޑުމެން ޤުރުއާން ގަބޫލު ކުރި މީހުން، ސުންނަތް ގަބޫލު ކުރި މީހުން، ޙަދީޘް ގަބޫލު ކުރި މީހުން، އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުންނަކަށް ނޭނގެ އަޅުގަނޑުމެން މިކުރީ ޙަރާމް މުއާމަލާތެއް. ގަބޫލު ކުރާކަށް ބޭނުމެއް ނުވޭ. އެހެންވެސް، އަޅުގަނޑުމެންނަކީ އިސްލާމް ކަމުގަ ވެއްޖިޔާ، އަޅުގަނޑުމެންނަށް މާބޮޑަށް ޙުކުމްތައް ވިސްނެން ޖެހޭނެ ހަގީގަތު. މާބޮޑަށް ޤަބޫލު ކުރަން ޖެހޭނެ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަން، يا أيها الذين آمنوا لا تأكلوا الربا أضعافا مضاعفة واتقوا الله لعلكم تفلحون. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިބާމީހުން ގުނަގުނަވެގެންވާ މަތިމައްޗަށް ގުނަވެފާ ގޮތުގަ ރިބާ ކާ ނޫޅޭށޭ. واتقوا الله، ތިބާމީހުން ﷲ ތަޤްވާވެރިވާށޭ، لعلكم تفلحون، ތިބާމީހުން ކާމިޔާބުވުމަށްޓަކައި. މައުޟޫޢުގެ ވާހަކަ ދެއްކި ބޭފުޅުން ވިދާޅުވެފަވަނީ، ރިބާގެ ސަބަބުން އެ މުޖްތަމަޢު ކޮށްފައި، ރިބާގެ މި ނޭދެވޭ އަސަރު މުޖްތަމަޢު ކޮށްފައި ދަރަޖައަކީ އަޅުގަނޑުމެން މިއަދު، އަޅުގަނޑުމެން މުޖްތަމަޢު ބަލާލި ކަމުގަ ވާނަމަވެސް، ޖާހިލީ މުޖްތަމަޢުން ފެންނަން ހުރި ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑުމެން ތެރޭގަސް މިއަދު ފެންނަން އެބަހުރި. އޭގެ ތެރޭގަ ތިމާގެ އަޚާއަށް ކިތަންމެ ބޮޑު ގެއްލުމެއް ލިބުނަސް، ކިތަންމެ ބޮޑު އަނދަވަޅަކަށް އޭނަ ވެއްޓުން ކަމުގަ ވީ ނަމަވެސް، އެއްވެސް ވަރަކަށް އަނެކާގެ މޫނަކަށް ކަނދުރާއަކަށް ބެލުމެއް ނެތުން ޖާހިލީ ޒަމާނުގަ އޮތް. ހަމައެގޮތަށް ބޮޑު މީހަކު ކުޑަކުއްޖަކަށް އިޙްތިރާމް ކުރުމެއް، ޤަދަރު ކުރުމެއް އެ މުޖްތަމަޢުގަ ނެތް. އަދި ކުޑަކުދިން ބޮޑެތި މީހުންނަށް އިޙްތިރާމް ކުރުމެއް އެ މުޖްތަމަޢުގަ ނެތް. އަޚުލާޤީ ބައެއް ކަހަލަ ކަންކަން އެއީ އެ މުޖްތަމަޢުތަކުގަ ހުރި ކަންތައްތަކެއް ނޫން. އެހެންވެ، މިއަދު އަޅުގަނޑުމެން ބެލިޔަސް ފަޤީރެއް، ނިކަމެއްޗެއް، ޙާޖަތަށް ޖެހިފާ މީހަކަށް އަޅުގަނޑުމެންގެ މި ބާވަތުގެ ފަރާތްތައް ބެލުމެއް ނުހުރޭ. އެއީ މި ތަންތަނަކީ ދެލޯ ހުންނަ ތަންތަނެއް ނޫން މީކީ. މީހުންގެ ޙާލަތާ، މީހުންގެ ކަންކަމަށް އެއީ ވެސް ޙާލެއް ބަލާކަމެއް ނޫން. ތިމާޔަށް އެ ލިބެން އޮންނަ އެތި ކޮންމެ ގޮތަކުން ނަމަވެސް ޖަހާގަތުން، އަތުލާގަތުން، އެއީ އަނެކާގެ ގެދޮރާ، މުދަލާ، ދެން ހުރި ހުރިހާ އެއްޗެއް ވިއްކާފަ ކަމުގަ ވީ ނަމަވެސް، ކޮންމެ ގޮތަކުން ވެސް އެ އަތުލާ ހޯދާގަތުން އެއީ މިއަދު މުޖްތަމަޢު ތެރޭގަ ކަން ހިނގަމުން ދާ ގޮތް. އެއީ ޖާހިލީ ޒަމާނުގަ މުޖްތަމަޢު ކަންތައްތައް ހުރި ގޮތް. އޭގެ ސަބަބުން އަޅުގަނޑުމެން ތެރޭގަ ޢަދާވާތްތެރިކަމާ، ނަފްރަތާ، ރުޅިވެރިކަން އުފެދިގެން ގޮއްސަ ވަނީ މި ދެންނެވި ބާވަތުގެ މުއާމަލާތްތައް ގޮއްސަ. ޝައުނާސެން ސުވާލެއްގެ ބައިން ގޭގެ ކުލި 10ގެ ކުރިން ނުދެއްކި ކަމަށް ވަންޏާ، އިތުރުވާ ގޮތަށް އެއްބަސްވުމަކަށް ސޮއިކޮށް މި އޮންނަނީ. އޭތި ވާނެތޯ؟ އާދެ. އަޅުގަނޑުމެން ކުރީގަ އަނެއް ވާހަކަ ދައްކަމުން ފާހަގަކޮށްފާނީ، މީހަކު ދައްކަންޖެހޭ ފައިސާއެއް. ފައިސާ މީހަކު ވަކި މުއްދަތަކަށް ދައްކަން ޖެހުނީމަ އެއީ އޭނަ ދައްކަންޖެހޭ ދަރަންޏެއް އެއީ. އެއީ ގޭ ކުލި ކަމުގަ ވީނަމަވެސް، އެއީ ކަރަންޓު ބިލު ކަމުގަ ވީނަމަވެސް، އެއީ ފެން ބިލު ކަމުގަ ވީނަމަވެސް، އެއީ ފޯނު ބިލު ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް ދީފަ އޮންނަ ކޮށްފަ މަސައްކަތެއް ކޮށްފަ އޮންނަ ޚިދުމަތަކަށް އަޅުގަނޑުމެން މި ދަންނަވަނީ މި ކޮންމެ މަހަކު އެ އަރާ ފައިސާއެއް ދައްކަން ޖެހޭނެ މި މަހުގެ 10 ވަނަ ދުވަހު ކުރީ. އެހެން އެ ދުވަހާ ހަމަޔަށް ނުދެއްކުނީމަ ދެން ފަސްކުރީމަ އެއީ އަޅުގަނޑުމެން ދައްކަން ޖެހިފަ ދަރަންޏެއްގެ ފައިސާއަށް އިތުރުކުރެވޭ އިތުރުކުރުމެއް. އެހެންވީމަ ގޭ ކުލި ކަމުގަ ވީނަމަވެސް 10 ވަކި މުއްދަތެއް ކަނޑައަޅާފަ، އެ މުއްދަތަށްވުރެ ފަސްވެއްޖާމަ ދައްކަންޖެހޭ ފައިސާގެ އިތުރަށް ޕަސެންޓެއް ލާކަމަށް ވަންޏާ އެއީ ރިބާ. އެ ރިބާ ޝަރުތުކުރުން ގޭވެރިމީހާ ހުއްދައެއް ނުވާނެ. އަދި ރިބާގެ މައްޗަށް އެއްބަސްވެ ސޮއިކުރުން ވެސް ކުއްޔަށް ނަގާ ފަރާތަށް ހުއްދައެއް ނުވާނެ. އަދި އަޅުގަނޑުމެންނަށް ތަފާތު ޚިދުމަތްތައް ދޭ ކުންފުނިތައް އެއީ ކަރަންޓު ކަމުގަ ވެސް އަދި ފެން ކަމުގަ ވެސް އަދި އެހެނިހެން މުއާމަލާތްތައް މިދެންނެވި ވަސީލަތްތަކުން މިދޭ، އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ފެން ބިލް، ފޯނު ބިލް، ކަރަންޓު ބިލް ކަމުގަ ވެސް މިއިން އެއްވެސް އެއްޗެއްގެ ވަކި މުއްދަތެއް ހަމަވީމަ، އެ މުއްދަތުގެ ނުދެއްކީމަ އޭގެ އިތުރަށް ޕަސެންޓް ލާފަ އިތުރުވާ ގޮތަށް ހުންނަ ހުރުން އެއީ ހަމަ ދަރަންޏަށް ކުރެވޭ އިތުރެއް އެއީ. ދެން މީގަ ބޭފުޅުން ވިދާޅުވާނެ އެހެން ވެއްޖާ މޭގެ މާނައަކީ މީހުން އެ ފައިސާ ނުދައްކާނެ. ތެދު ވާހަކައެއް އެއީ. މީހުން އެ ފައިސާ ދެއްކުމަށް ކަންފަސޭހަވާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް އެ ކަންފަސޭހަކަން ފިލުވާލެވެން އޮންނަ ވަސީލަތަކީ ރިބާ ނެގުން ކަމުގަ ހަދާގެން ނުވާނެ. އޭގެ މާނައީ ކޮންމެސް އެހެން ގޮތަކުން އެ މުއްދަތު ތެރޭގަ ދެއްކުމަށް އެހެން ޝަރުތެއް އޭނަ ކުރަން ޖެހޭނެ. އޭގެ މާނައަކީ މި އޭނަ ދޭ އެހެން ޚިދުމަތެއް ކަނޑާލުން ނޫނިއްޔާމު، މި އޭނަ ދޭ އެހެނިހެން އިނާޔަތްތައް އޭނަ ނުދިނުން ނޫނިއްޔާމު، ގެއިން އޭނަ ނެރުން ނޫނިއްޔާމު، އެ ތަކުރާރުވާ ކަމުގަ ވާނަމަ، ވީހާވެސް ދަތިކޮށް، އެހެނިހެން މުއާމަލާތްތައް ކޮށްފަ އެހެންވެސް ރިބާގެ މުއާމަލާތްތަކަށް އަޅުގަނޑުމެން ހައްލެއް ކަމުގަ ވެގެން ނުވާނެ. އަދި އެފަދަ ކަމެއްގެ ޟަމާނެއް ގޮތަށް ކުރިއަށް ފައިސާ ނަގާ ބެހެއްޓުން ވެސް އެއީ ހުއްދަ ކަމެއް. އެއީ މިސާލަކަށް ފައިސާ ނުދައްކާފި ކަމުގަ ވާނަމަ، އިސްލާމް ދީން އެބަ ހުއްދަ ކުރޭ ރަހުނުގެ މުއާމަލާތް. އެހެންވެއްޖާމަ އަނެކާއަށް އެ ފައިސާ ނުދައްކާފާނެ ކަމަށް ނުވަތަ ދައްކާނެ ކަމުގެ އިތުބާރެއް ގޮތުގަ އޭނާ އަތުން ކުރިއަށް ލާ އެއްޗެއް ނަގާ ބެހެއްޓުން އެއީ ހުއްދަ ކަމެއް. އަޅުގަނޑުމެން އާންމުކޮށް ގޭދޮށް ވަންނައިރުގަ އެބަ ނަގާ 2 މަސް 3 މަހުގެ އެޑްވާންސް. އެހެންވެއްޖެ އޭގެ މާނައަކީ 1 މަސް ދުވަހު ކުލިއަށް ނުދެއްކީމަ، އެންމެ 10 ދުވަހަށް ފަސްވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ އަތުން އެތައް ބައިވަރު ޕަސެންޓެއް ނަގާއިރު، އޭނާ އަތުން 3-4 މަހުގެ ކުލި އިތުރަށް ނަގާފަ އެއްޗެއް. އެހެންވެއްޖެ އޭގެ މާނައަކީ އެހެނިހެން ގޮތްތަކުން ވެސް އެބަހުރި އެކަން ހައްލު ކުރެވެން. އެހެން އަޅުގަނޑުމެންނަށް އެކަން ދަތިވުން އެއީ ފަހަރެއްގަވެސް، ނޫނީ މީހުން ފަރުވާކުޑަކޮށްފާނެކަން ބެލެވުން އެއީ ފަހަރެއްގަވެސް، އޭގެ ހައްލަކީ ހަމައެކަނި އިތުރަށް ރިބާ ނެގުމެއް ނޫން. މިއަދު ގިނަ ފަހަރަށް މި މީހުންނަށް ވިޔަފާރިކޮށްގެން ލިބޭ ފައިދާއަށްވުރެ މި ދަރަނީގަ ދެން މި މުއްދަތުގެ ފައިސާ ނުދައްކާ އިތުރަށް ލިބޭ ފައިސާ ގިނަ ފަހަރަށް ބޮޑު. އެއްޗެއްގެ އަސްލު އަގަކީ 30,000 ރުފިޔާ ކަމުގަ ވެއްޖެ މޭނެ އެއްޗެއް ގަނެގެން އެ މަހުން މަހަށް ދައްކަން ޖެހޭ މޭނެ ފީ ނޫނީ މަހުން މަހަށް ދައްކަން ޖެހޭ އަގު ނުދެއްކިގެން ކޮންމެ ދުވަހަކަށް ޕަސެންޓެއް އިތުރުވަމުން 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 ގޮސް އެ ގަންނަ އެތީގެ އަގު 30,000 ރުފިޔާ އޭނަ ޖޫރިމަނާ ދައްކަން 40,000 ރުފިޔާ. މީ އަޅުގަނޑުމެން އިސްލާމް މުޖްތަމަޢެއް ކަންކަން އޮންނަން ޖެހޭނެ ގޮތެއް ނޫން އަސްލު. ރަނގަޅު ވާހަކައެއް އިސްލާމް މުޖްތަމަޢެއްގަ ނަގާފަ ހުންނަ ފައިސާ ދައްކުން ފަސްކޮށްގެން ވެސް ވާނެ. އެހެންވެސް އޭގެ ކުރިން އަޅުގަނޑު އެބައޮވޭ ޟަމާން. ޟަމާން މި ދެންނެވި ރަހުނު އަޅުގަނޑު ބެހެއްޓިދާނެ. އެޑްވާންސްކޮށް ފައިސާ އަޅުގަނޑު ނަގާފަ ބެހެއްޓިދާނެ. އަދި ހަމަ އޭގެ އިތުރުން އެ ދަރަނި ފައިސާ ދައްކާނެ ކަމުގެ އިތުރު މި ގެރެންޓާއެއް ވެސް އަޅުގަނޑު ކަނޑައެޅިދާނެ. އެވެސް ހަމަ ކުރެވެން ހުންނަ ކަންތައްތައް. އަދި ކުރިޔާލާ މި ޗެކު އެއްޗީގެ ސޮއިކޮށްވެސް ނަގާވެސް ބެހެއްޓޭ. އެކަހަލަ ގޮތްގޮތުން ކަމުގަވެސް މާނައަކީ އަޅުގަނޑުމެން އެ ރިބާޔާ ހަމަޔަށް ގޮސްގެން ހަގީގަތުގަ ނުވާނެ. އެނޫން ގޮތަކަށް އަޅުގަނޑުމެން އެކަން ހައްލު ކުރަން ޖެހޭނެ. އެހެންވީމަ މި ވަރަށް ގިނަ ހަމަ މުއާމަލާތްތަކުގަ ހުރޭ މި ޝަރުތުތައް ކަނޑައަޅާފަ. އެހެންނަމަވެސް އެ ޝަރުތު އެގޮތަށް ބެހެއްޓުން ލުން އެއީ ހުއްދަ ކަންކަމެއް ނޫން. ޝޭޚް، މި ދައްކަން ޖެހޭ މުއްދަތަށް ފައިސާ ނުދެއްކިގެން އިތުރުވާ ބަޔާ ގުޅޭ ގޮތުން މިހާރު ވަރަށް ބޮޑު ފުޅާކޮށް ވާހަކަ ދެކެވެނީ. ދެން ބައެއް ކުންފުނިތައް ތި ވިދާޅުވިހެން އެބަހުރި އިތުރުވާ ގޮތަށް. އަދި އަޅުމެންނަށް މިސާލަކަށް ފައިސާ ނުދެއްކިއްޖާ މަޖުބޫރު އެބަވޭ އެ ބަޔާ އެއްކޮށް ދައްކަން. އަޅުމެން އެއްބަސްވެގެން ނޫން މިކަމެއް ކުރަނީ. އެހެންވެއްޖެ އަޅުމެން އޭގެ ފައިދާވެރިވާނެތޯ؟ އަދި ވަރަށް ރަނގަޅު ވާހަކައެއް. އަޅުމެން ފެނާ ކަރަންޓާ މި އެއްޗިއްސަކީ އަޅުގަނޑުމެންގެ ޟަރޫރީ ބޭނުންތައް ގުޅިފައި ކަންކަން. އަދި އަޅުގަނޑުމެން ކައިރި އަހާފަ އަޅުގަނޑުމެން ވާ އެއްބަސްވުމެއް ގޮތަކަށް ނޫން މި މުއާމަލާތް މި ކުރެވެނީ. އެ އަޅުގަނޑުމެންގެ އިޚްތިޔާރެއް އެ ހުރެގެން ނޫން ކަންކަން ކުރެވެނީ. އެހެންވެއްޖެ މާނައަކީ މިހާރު އަޅުގަނޑުމެންނަށް އޮތް ހަމައެކަނި ނުކުތާއަކީ އެ ރިބާގެ ދުވަސް މާނައަކީ މުއްދަތު އައުމުން ކުރީގަ އަޅުގަނޑުމެން ހަމަ ސަމާލުވެގެން އެ ބިލްތައް ދެއްކޭތޯ ބެލުން. ނުދެއްކޭ ކަމަށް ވާނަމަ މީހަކު އަތުން ދަރަންޏެއް ނަގާފަވެސް އެކޮޅުން އެ ޚަލާޞް ކުރުން. ރިބާ އަޅާ ކޮޅުން އެކަން ޚަލާޞް ކުރޭތޯ ބަލަން ޖެހޭނެ. އެހެން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ސަމާލުވާން މިދެންނެވިހެން އެ ރިބާގެ ތާރީޚު، ރިބާ އަރާނެ ކަމަށް މި ކަނޑައަޅާފަ ހުންނަ ތާރީޚު އައުމުން ކުރީގަ ފެން ބިލް ވެސް ކަރަންޓް ބިލް ވެސް ފޯނު ބިލް ވެސް ދެއްކޭތޯ ބަލަން ޖެހޭނެ. އަޅުގަނޑު ކަންނޭނގެ ދެން ބައެއް ބިލްތައް ފަހަރެއްގަ އަޅުގަނޑު ނަން މިހެން ކިޔަސް ބައެއް ބިލްތަކަށް އެއްޗެއް ނާރާ ފަހަރަށް ބިލެއް ވެސް ހުރެދާނެ. އެހެންނަމަވެސް ނުކުތާއަކީ އަރާ އެއްވެސް ބިލެއްގަ އެ މި ތާރީޚު އައުމުން ކުރީގަ އަޅުގަނޑުމެން އެ ދެއްކޭތޯ ވަރަށް ބޮޑަށް ހަމަ ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭނެ. އެ ތާރީޚު ހަމަ ފާހަގަކޮށްގެން އެއީ ވަރަށް ބޮޑަށް އެ ރައްކާތެރިވުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ މި ދައްކަނީ. ދެން މި ނުދެއްކޭ ކަމަށް ފެންނަނީ މި ދެންނެވިހެން އެ މީހެއް ގޮތުން ރައްޓެއްސެއް ގޮތުން ނަގާގެން ކަމުގަ ވީނަމަވެސް ދެއްކޭތޯ ބަލަން ޖެހޭނެ. އެ މުއްދަތު ކުރީގައި މި ދެންނެވިހެން ރިބާ އިތުރުވަމުން ދާތީ. ޝޭޚް، މި ބައެއް ޓިއުޝަން ސެންޓަރތަކާ އަދި ބައެއް ސްކޫލްތަކުގަ ވެސް މި ފީ ނުދެއްކިއްޖިއްޔާ އިތުރަށް އެ ހަމަ އެ ގޯސް ހަމަ އޭގެ ތެރޭގަ، ހަމަ އޭގެ ތެރޭގަ. އެއްވެސް އެއްޗެއް އަޅުގަނޑުމެން ދައްކަން ޖެހިފަ އޮންނަ ފައިސާއެއް ވަކި މުއްދަތަކަށް ދައްކަން ޖެހިފަ އޮންނަ ދަރަނީގެ ފައިސާ. ދަރަނި މި ކިޔަނީ އަޅުގަނޑުމެން ދައްކަން ޖެހިފަ އޮންނަ ފައިސާ. އެ ފައިސާ ވަކި މުއްދަތަކަށް ނުދައްކާގެން ދެން އެއަށްވުރެ އިތުރަށް އެއްޗެއް އެ ފައިސާ ދިން ފަރާތުގެ މަންފާއަށް ނެގެމުން ދާކަމަށް ވަންޏާ، އެކަން ވެގެންދާނީ ހަމަ ރިބާގެ ތެރެއަށް. ޝަނުގެ މިރޭގެ ޕްރޮގްރާމް ނިމެން ގާތްގަނޑަކަށް ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ވަނީ. ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން ދައްކަން. އަދި އަޅުގަނޑުމެން ދެން މި މައުޟޫގަ ދެން ދައްކަން ހުރި ވާހަކަޔަކީ ހަގީގަތުގަ ހަމަ ވަރަށް މުހިންމު ވާހަކަތަކެއް. އެއީ އިސްލާމް ދީނުގަ އެ ރިބާގެ ނުރައްކާތެރިކަން ހުރީ ކިހާ ވަރަކަށްތޯ، ވާހަކަ ކިހާ ބޮޑު ފާފައެއްތޯ، މީގެ ނުބައިކަން މީ ކިހާ ބޮޑު އެއްޗެއްތޯ. މި ހަގީގަތުގަ ދެން އަޅުގަނޑު ވާހަކަ ދައްކަން ނުކުތާއަކީ، ބައިވަރު ހަދީސްތަކަށް، ބައިވަރު އާޔަތްތަކާ، ބައިވަރު ހަދީސްތަކެއް އެބަހުރި އަޅުގަނޑުމެން އަތުގަ މި، އަނެއް، މި ރިބާގެ މުއާމަލާތްތަކުގަ ނުބައިކަން ބަޔާންކޮށްދީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކުރާފަ އަދި ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދެއްވާފަ އިރުޝާދުތައް އެތައް އާޔަތެއް ޤުރުއާނު ބަޔާންކުރާފަ އެކަލޭގެފާނު ބަސްފުޅުތަކާއި، އަޞްޙާބުބޭކަލުން ޢަމަލުފުޅުތަކާ، އެބޭފުޅުން ބަސްފުޅުތަކުން ވެސް ވަރަށް ބައިވަރު ވާހަކަތައް އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި. އެގޮތުން އެއް އާޔަތް އަޅުގަނޑު މިތާނގަ މި ހިމަނާލަން. އެއީ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ ސޫރަތުލް ބަޤަރާގެ 276 ވަނަ އާޔަތުގަ، يمحق الله الربا ويربي الصدقات والله لا يحب كل كفار أثيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، يمحق الله الربا، ﷲ ރިބާގެ ބަރަކާތް، އޭގެން އެލިބޭ މަންފާ ވަނީ އުނިކުރައްވާފަ. އޭގެ މާނައަކީ، އެ މަންފާގެ އެއްވެސް ކަހަލަ، އަނެއް، ބަރަކާތެއް، ހެވެއް، ލާބައެއް، ހިތްހަމަޖެހުމެއް، ތަނަވަސްކަމެއް ރިބާގެ އަހުލުވެރިޔަކަށް ނުލިބޭނެ. އެންމެ ފަހުން ބައެއް ޙަދީޘްތަކުގަ އަންނާނެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތައް ހަމަ އެހެންމެ އަދި އަޞްޙާބުބޭކަލުން ބައެއް ބަސްފުޅުތައް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އޭގެ ބަރަކާތް ނެތިގެންދާ ދަރަޖަ ބައެއް ބޭކަލުން ބަސްފުޅުތައް އައިސް، ބައެއް ބަސްފުޅުތައް ވާރިދުވެގެން އައިސްފަވޭ. ރިބާގެ މުއާމަލާތްތައް ނަގަމުން ދިޔަ އެއްވެސް މީހެއްގެ ނިމުމުގަ އޭނަޔަށް އިނދަޖެހުން ނޫން އެއްވެސް ކަމެއް ނުވާނެ. އެއީ، މާތް ﷲ އެމީހަކު ނިކަމެތި ކުރައްވާ، ދެރަ ކުރައްވާ، ހަލާކު ކުރައްވާނެ ކޮންމެސް ދުވަހަކުން އެމީހެއްގެ މުދަލުގަ އޭނަ އެ މުއާމަލާތުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ މުދަލުގަ ބަރަކާތް ނެތި ކުރައްވާ، އެ މުދަލަކީ އެއްވެސް މަންފާއެއް ހިތްހަމަޖެހުމެއް ބަރަކާތެއް ހުރި އެއްޗެއް ކަމަށް ނުލައްވާނެ. އަދި އެ ބަދަލުގަ ވަޙީ ކުރެއްވީ ކީކޭތޯ؟ ويربي الصدقات. ޞަދަޤާއިން ﷲ އޭގެ ދަރުމަޔާ ސަވާބު އިތުރު ކުރައްވާ. އޭގެ ބަރަކާތް ލައްވާ. މީސްތަކުންނަށް ހެޔޮ ކަންކަމުގަ ހޭދަކުރުން، ހެޔޮ ކަންކަމަށް މީހާ މި ވާގިވެރިވުން، މީސްތަކުންނަށް އަޅާލާ އެހީތެރިކަން ފޯރުކޮށްދިނުން، އެއީ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ބަރަކާތް ލައްވާ އެއްޗެކޭ. ފަހަރެއްގަސް މީސްމީހުންނަށް ލާރި ދީފަ، އެމީހުންގެ މި އޮންނަ މި ނިކަމެތި ހާލަތުގަ ނާޖާއިޒް ފައިދާ ބޭނުންކޮށްގެން، އަނެކާ ކިތަންމެ ބޮޑަށް އިނދަޖެހިގެން ހަލާކުވެގެން ދިޔަ ކަމުގަ ވީ ނަމަވެސް، ހަމަ މި އޭނާ އަތުން އަތުލުމުގެ ވިސްނުން އެއީ އެއްވެސް ހާލެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާ ގޮތެއް ނޫން. އަދި އެކަލާނގެ މި ﷲގެ ނިޢުމަތްތަކަށް ކުފުރުވާ ފާފަވެރިންނަށް އެކަލާނގެ ލޯބިވޮޑި ނުގަންނަވޭ މިތާ ބަޔާން ކުރާފަ. އެހެންވީމަ މި އެބަ އެނގޭ މި ﷲ ރިބާގެ ވާހަކަ ބަޔާން ކުރައްވާފަ. ރިބާގެ ބަރަކާތް ނެތިކުރެއްވި ވާހަކަ، އޭގެ މަންފާ ނެތިކުރެއްވި ވާހަކަ ބަޔާން ކުރައްވާފަ. ويربي الصدقات، ޞަދަޤާތުގެ މަންފާ އިތުރު ކުރައްވާ، ބަރަކާތް އިތުރު ކުރެއްވި ވާހަކަ ބަޔާން ކުރައްވާ. ދެން، والله لا يحب كل كفار أثيم. އެއާ ވިދިގެން ދެން ވަޙީ ކުރަނީ، މާތް ﷲ ލޯބިވޮޑި ނުގަންނަވައޭ އެއްވެސް އެކަލާނގެ ނިޢުމަތްތަކަށް ކުފުރުވާ ފާފަވެރިވާ މީހަކަށެއް. ކުފުރުގެ އަހުލުވެރިންގެ ތެރޭގެ ޢަމަލެއްކަމުގަ ރިބާގެ ޢަމަލު ވެގެން މިދަނީ. އަދި އެކަން އެއީ ބޮޑުވެގެން ފާފައެއްކަން ޤުރުއާނުގައި ސާފުކޮށް ބަޔާން ކުރާފަ. އަޅުގަނޑު އިރާދަ ކުރެއްވިޔާ މި ދެން އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަ އިރާދަ ކުރެއްވިޔާ ރިބާގެ ނުބައިކަމާ ބެހޭ ގޮތުން ކީރިތި ޤުރުއާނުގަ ހުރި އާޔަތްތަކުގެ ޝަރަހަޔާއި އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރާފަ ހުރި ޙަދީޘްތަކުގެ ޝަރަހައެއް އަޅުގަނޑު އިރާދަ ކުރެއްވިޔާ އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަ ބަލާލާނަން. އާދެ، ވަގުތު ހަމަ މިރޭ ނިންމާލަން. މިރޭ ކުރިއަށް މިދިޔައީ ޢިލްމީ ޚަޒާނާގެ 315 ވަނަ ޕްރޮގްރާމް. މިރޭގެ މައުޟޫޢަކީ ރިބާގެ ނުބައިކަން. އިންޝާﷲ މި އަންނަ ހަފްތާގެ ހޯމަ ދުވަހު ރޭ ބައްދަލު ކުރާއިރު ހަމަ މި މައުޟޫޢުގަ ތިބޭފުޅުން އިންޝާﷲ ބައްދަލު ކުރާނީ. ތިބޭފުޅުންގެ އެކި ސުވާލުތަކަށް ޖަވާބު ދެއްވާ އަދި އަޅުގަނޑުމެންގެ މި މުހިއްމު މައުޟޫޢުގަ ވާހަކަފުޅު ދެއްކެވި އައްޝައިޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته.